ช่วงเขากำลังแตกกอ เป็นช่วงเวลาสำคัญที่สุดนะครับ สำคัญมากเลยทีเดียวนะครับ ในการสร้างโครงสร้างลำต้น แล้วก็จำนวนฮวงเนาะพี่น้องเนาะ หากดูแลบ่ดีนะครับ อาจเฮ็ดให้ผลผลิตลดลงได้นะครับ อย่างน่าตกใจเลยทีเดียวนะพี่น้องนะ สิ่งที่ต้องระมัดระวังเป็นพิเศษนะครับ แบ่งออกเป็นสี่ด้านเด้อพี่น้องเด้อ สี่ด้านหลักๆ เลยเด้อพี่น้องเด้อ อันดับแรก อันดับหนึ่งนั่นก็คือศัตรูพืช แล้วก็โรคระบาดนะครับเนาะ ช่วงนี้นะครับ ต้นข้าวมันสิอวบน้ำนะครับ มันสิอวบน้ำ แล้วก็มีใบอ่อนหลายนะครับ จึงเป็นเป้าหมายชั้นดีเลยนะครับ ของแมงนะครับ ของแมลง แล้วก็เชื้อโรคเนาะพี่น้องเนาะ อาทิเช่นอิหยังแหน่ อาทิเช่น หนอนกอข้าว ตัวหนอนน่ะมันสิเข้าไปกัดกินภายในลำต้นนะครับ เฮ็ดให้ยอดเหี่ยวแห้งตายได้นะครับ นี่ล่ะคือข้อสำคัญเลยนะครับ บาดนี้อิหยังอีก เพลี้ย เพลี้ยกระโดดสีน้ำตาลนะครับ มักซ่อนโตอยู่บริเวณโคนกอเนาะพี่น้องเนาะ คอยดูดน้ำนะครับ มันสิดูดกินน้ำเลี้ยงนะครับ จนต้นข้าวแห้งตายเป็นวงกว้างได้เนาะครับเนาะ บาดนี้ก็หนอนใบข้าว หนอนใบข้าวเนี่ยนะครับ มันแกะกินเนื้อใบข้าว แล้วห่อใบนะครับ เฮ็ดให้พื้นที่สังเคราะห์แสงน้อยลงนะครับ ต้นข้าวมันก็สิชะงักในการเจริญเติบโตนะครับ บาดนี้โรคใบไหม้ โรคใบไหม้นี่เกิดจากแผลจุดสีน้ำตาล คล้ายรูปกับกระสวยบนใบนะครับ หากระบาดหนักนะครับ หากระบาดหนัก ใบสิแห้งไหม้ คล้ายคือถูกไฟลวก เห็นไหมพี่น้อง โรคต่อมานะครับ นั่นก็คือโรคกาบใบแห้ง โรคกาบใบแห้งนี่เกิดจากแผลจุดสีเทาขอบน้ำตาลบริเวณกาบใบนะครับ ใกล้กับระดับน้ำนะ พี่น้องสิสังเกตเห็นอยู่ดอกเนาะพี่น้องเนาะ บาดนี้ข้อที่สอง ข้อที่สองนั่นคือการใส่ปุ๋ย ใส่ปุ๋ยอิหยังติ การใส่ปุ๋ยไนโตรเจนหลายเกินไป พี่น้องลางคนอาจสิสงสัยว่า ใส่ปุ๋ยไนโตรเจน มันแม่นอิหยังล่ะปุ๋ยไนโตรเจน เว้าภาษาบ้านๆ บ้านเฮา ของชาวนาเกษตรของเฮาเนาะพี่น้องเนาะ นั่นก็คือปุ๋ยยูเรีย ใส่ปุ๋ยยูเรียหลายเกินไปนะครับ ข้อควรระวัง การเร่งใส่ปุ๋ยไนโตรเจนหลายเกินไป เพราะอยากให้ข้าวเขียวเร็ว แม่นบ่พี่น้อง พี่น้องเห็นผู้อื่นข้าวเขาเขียวเขาแหล่ ก็อยากได้นำเขา ใส่หลายเกินไปหลายนะครับ ก็สิเฮ็ดให้ลำต้นอ่อนแอ ต้นอวบน้ำ ใบยาว แล้วก็ล้มง่าย และดึงดูดแมลงศัตรูพืชนะครับ กับโรค ให้เข้ามาทำลายได้ง่ายขึ้น พี่น้องเคยสังเกตบ่ครับ เวลาหว่านปุ๋ยยูเรีย เป็นอีหลีเด้พี่น้อง ลางคนใบเป็นจุดเป็นนั่นเป็นนี่นะครับ ใบเป็นจุดแล้วยังว่ามันบ่เกี่ยวกับปุ๋ย มันเกี่ยวกับมันเป็นโรค มานำฝน มานำน้ำ มานำอากาศ ก็เพิ่นว่าไปแนวนั้น ก็มีเด้พี่น้อง ถามว่ามานำอากาศ มานำลมนี่มีส่วนบ่ มันมีส่วนนะครับ แต่ว่าส่วนนี้ ส่วนใส่ปุ๋ยหลายนี่ มันก็มีส่วนคือกันนะครับ ก็ส่ำคนเป็นเบาหวานนะครับ เป็นแฮ่งเป็นเบาหวานนี่กินแต่มัน กินแต่อันนี้หลาย มันก็แฮ่งหนักนะครับ มันก็บ่ไหว บาดนี้ข้อที่สามนะครับ การบริหารจัดการน้ำ บริหารจัดการน้ำแบบใดติ ระดับน้ำต้องเหมาะสมเด้อพี่น้อง ระดับน้ำควรควบคุมอยู่ในระดับน้ำให้อยู่ที่ปริมาณ 5 ถึง 10 เซน อันนี้ผมก็เว้าไปหลายๆ คลิปแล้วล่ะพี่น้อง ระดับน้ำสำคัญเด้อพี่น้อง น้อยหลายก็บ่ดี แมงเจาะก็ได้นะครับ คันบ่มีน้ำ แมงนั่นแมงนี่ก็เจาะต้นข้าว ฮากข้าวคือเก่า หลายเกินไปต้นข้าวก็บ่แตกกอเด้อพี่น้องเนาะ มันจะมีแต่สิยืดหนีน้ำนะครับ ต้นข้าวสิยืดหนีน้ำแล้วก็บ่แตกกอเด้ ยาวจนโลดเจเลดไปเลยนะครับ เฮ็ดให้มันล้มง่ายนะครับ ถ้าปล่อยให้น้ำแห้งจนเกินไป ข้าวมันก็สิชะงักการเติบโตคือกันเด้อพี่น้องเด้อ แล้วก็เกิดโอกาสให้พืชนั่นแย่งอาหารกัน ก็คือมันบ่มีน้ำเนาะพี่น้องเนาะ ฮากมันก็อยู่จั่งซั้นล่ะนะครับ กูบ่อยากไปไส กูบ่อยากติง กูบ่อยากย่างแล้ว กูย้านกูเบิดพลังก่อน จั่งซี้นะครับ บาดนี้ข้อที่สี่พี่น้อง ข้อที่สี่ การแข่งขันของวัชพืช นั่น นี่เห็นบ่ ข้อสำคัญเลย ช่วงที่ใบข้าวยังโตบ่ครอบคลุมพื้นที่ดินนะครับ พวกวัชพืชสิโตไวกว่านะครับ แล้วก็มาแย่งกินปุ๋ยกับแสงแดด ควรตัดวงจรเด้อพี่น้อง ควรตัดวงจรวัชพืชตั้งแต่เนิ่นๆ เลยนะครับ ก่อนที่กอข้าวสิถูกบดบังนะครับ ข้อควรแนะนำเด้อพี่น้อง ข้อควรแนะนำ ควรหมั่นเบิ่งสำรวจนะครับ หมั่นสำรวจแปลง โดยเฮาแหวกเบิ่งนี่นะพี่น้อง แหวกกอข้าวเบิ่งนะครับ แหวกกอข้าวเบิ่งบริเวณโคนตอข้าว เงาๆ นะพี่น้อง เอาเว้าซื่อ แล้วก็ใต้ใบข้าวเด้อพี่น้องเด้อ อย่างน้อยอาทิตย์ละหนึ่งถึงสองเทื่อเนาะพี่น้องเนาะ เพื่อให้พบการเข้าทำลายของโรค และกับแมลงได้ทันท่วงทีนะครับ นี่คือช่วงข้าวแตกกอ ต้องใส่ใจอีหลีเด้อพี่น้อง ต้องใส่ใจนะครับ เพราะว่าข้าวแตกกอแล้ว แป๊บเดียวข้าวก็สิตั้งท้องมานเด้อพี่น้องเด้อ ถ้าข้าวแตกกอบ่ดี ท้องบ่บำรุง แล้วก็ฮวงก็บ่ดี เสียหายคือเก่าเด้อพี่น้อง ตอนช่วงแตกกอนี่สำคัญนะครับ ถามว่าสำคัญ สำคัญทุกจุด เริ่มแต่หว่าน เริ่มแต่ปลูก จนว่าสิมื้อเกี่ยวพู้นล่ะพี่น้อง สำคัญเบิดนะครับ ทุกมื้อนี่คนเฮ็ดง่ายสำบายโพดครับ หว่านถิ่มแล้ว หว่านหยังก็มีแต่ว่า เอ้า ซื้อปุ๋ยมาหว่าน ให้มันแหล่ ให้มันเขียว ให้มันงามทันเพิ่น ให้มันใหญ่ทันเพิ่น เราบ่ฮู้จักว่าใส่น้อยใส่หลาย ใส่น้อยก็เฮ็ดให้ปุ๋ยบ่เพียงพอ ใส่หลายก็เกิดโรคได้นะครับ เพราะฉะนั้น เฮาต้องอยู่ในความเหมาะสมนะพี่น้องนะ อยู่ในความเหมาะสม น้อยก็บ่ดี หลายเกินไปก็บ่ดี น้ำก็คือกัน แห้งเกินไปก็บ่ดี หลายเกินไปก็บ่ดีนะครับ แต่ส่วนมากชลประทานมันเข้าบ่ถึงทุกเขตนะครับพี่น้อง มันก็มี เฮ็ดระดับน้ำได้ก็แค่พื้นที่ที่มีชลประทานเข้าถึงนะครับ พวกที่รอฟ้ารอฝนนะครับ มันก็ต้องจำใจจำเป็นล่ะพี่น้องเนาะ สิมาให้ปล่อยน้ำออก แล้วก็สิเอาน้ำเข้า สิเอามาแต่ไส แต่ฝนตกมาเทื่อเดียว ไผก็อยากกักน้ำไว้ แม่นน้อยแม่นหลายก็ต้องกักไว้จั่งซั้นล่ะนะครับ เพราะว่าเขาบ่มีชลประทาน ก็ว่ามาจั่งซี้เนาะพี่น้องเนาะ มันบ่มีผิดบ่มีถูกเด้อพี่น้องเด้อนะครับ แต่มันมีคุณภาพนะครับ คำว่าถูกผิดบ่มี แต่คุณภาพที่ผมเว้ามานั่น มันก็ได้ผลดี บางท่านก็ว่า โอ้ เจ้าคือบ่ถ่ายมาให้เบิ่งแหน่ของเจ้า มันได้ดีบ่ดีส่ำใดนะครับ ผมถ่ายให้เบิ่งแท้ๆ ล่ะครับ บ่ต้องเป็นห่วง ของผมปีนี้ก็ว่าแม่นมาตรฐานคักอยู่ เพราะว่าศึกษามาหลายปีแล้ว ข้อสำคัญแต่กี้เฮ็ดนำผู้เฒ่า เฮ็ดนำผู้เฒ่าก็หมายถึงว่าบ่ทันได้แยกนาเฮ็ดนะครับ ก็คือเฮ็ดร่วมกันไป บางครั้งผู้เฒ่าเพิ่นหัวโบราณ เพิ่นก็อยากเฮ็ดแบบเฮ็ดสมัยโบราณของเพิ่นนะครับ เฮ็ดสไตล์เพิ่นนะครับ ทุกมื้อนี้ดินก็บ่คือเก่านะครับ ระบบน้ำก็บ่คือเก่านะครับ เพราะฉะนั้นแล้วเฮาก็ต้องเฮ็ดตามยุคตามสมัย แล้วก็พัฒนา แต่กี้เพิ่นบอกเฮ็ดพอแล้วนะครับ เนื่องจากว่าทุนมันบ่มีนะครับ เพิ่นก็เฮ็ด เพิ่นก็ใส่แต่ปุ๋ยมูลสัตว์ ขี้งัว ขี้ควาย ขี้หยัง เพิ่นไปตามสภาพไปเนาะพี่น้องเนาะ อันนี้เฮาเปลี่ยนแผนนะครับ เปลี่ยนแผนใส่ระบบแบบจำกัดปุ๋ยนะครับ คือแบบว่าใส่พอดี น้อยก็บ่ดี หลายก็เปลืองเจ้าของนะครับพี่น้อง เอา เฮาก็มาเว้าสู่พี่สู่น้องฟังนะครับ ผิดพลาดประการใดก็ต้องขอโทษขออภัยผู้ที่รับชมรับฟังทางช่องของเฮานะครับ มักกะไลค์ ถืกใจกะแชร์เด้อครับ ถ้ามีความข้องใจอันใด หรืออยู่นาพวกเจ้ามีหยังเป็นหยังนะครับ สามารถแสดงความคิดเห็นเข้ามาในทางช่องของเฮาได้นะครับ เฮาก็สิเว้าสู่กันฟัง มาบรรยายสู่กันฟังล่ะพี่น้อง มันบ่แม่นว่ามาบอกมาหยังเด้อพี่น้องเด้อ เฮาก็มาเว้าสู่กันฟังในนี่ล่ะครับ ในช่องของเฮา ในคลิปของเฮานี่ล่ะ มีอันใดนะครับ ว่านาข้อยมันเป็นจั่งซั้นจั่งซี้ เฮ็ดจั่งใดนะครับ เฮามาหาทางแก้ไขซ่อยกันเนาะพี่น้องเนาะ เอา สำหรับคลิปนี้นะครับ ก็ต้องขอขอบคุณขอบคุณนะครับ ที่มารับชมรับฟัง สุดท้ายนี้ต้องกล่าวคำว่าขอบคุณและสวัสดีครับ